أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والتين والزيتون. ވައްތީންޏާއި ޒައިތޫނި ގަންދެއްވަމެ. وطور سينين. އަދި ޠޫރު ސީނާ ގަންދެއްވަމެ. وهذا البلد الأمين. އަދި އަމާންކަން ލިބިގެންވާ މިރަށް، އެބަހީ މައްކާ ގަންދެއްވަމެ. لقد خلقنا الإنسان في أحسن تقويم. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެންމެ ރިވެތި ސޫރާގާ އިންސާނާ ހެއްދެވީމެ. ثم رددناه أسفل سافلين. ދެން ތިމަން ރަސްކަލާނގެ އެ އިންސާނާ ނަރަކާގެ އަޑީގެ އެންމެ އަޑިއަށް ރައްދުކުރެއްވީމެ. إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون. އީމާންވެ ޞާލިޙް ޢަމަލުތައް ކުޅަ މީހުން މެނުވީއޭ. ފަހެ އެއުރެންނަށް ކެނޑިގެން ނުދާނޭ ދަރުމަ ހުއްޓޭ. فما يكذبك بعد بالدين. އެއަށްފަހުވެސް ޖަޒާ ދެއްވުމުގެ ދުވަހާމެދު އިންކާރު ކުރަން ތިބާއަށް ޖައްސަނީ ފަހެ ކޮންކަމެއް ހެއްޔޭ؟ أليس الله بأحكم الحاكمين. ޙުކުމް ކުރައްވާ އެންމެ ޢަދުލުވެރި ރަސްކަލާނގެ ކަމުގާ ﷲ ވޮޑިގެން ނުވޭ ހެއްޔޭ؟